มาต่อกันในพาร์ทเสร็จที่7เลยนะครับเรื่อง The Biggest River เริ่มแรกก็เหมือนเดิมข้ามมันนี้เลยมาดูที่คำศัพท์มีคำว่า passage through mud follow sharp explorers ข้อที่1My son played football in the rain last Saturday. When he came home, his clothes was covered in. ดูที่ประโยค My son, son คือลูกชาย play football, เตะบอล in the rain last Saturday. In the rain last Saturday, ลูกชายของฉันเตะบอลท่ามกลางฝนตกเวลาเราเตะบอลเราเตะในสนามหญ้าสนามหญ้ามันก็ต้องมีอะไรที่มันจะมาเปื้อนเสื้อผ้าของเขาข้อที่2 the first white came to the United States they thought they were in India. That's why they call the native people Indians. The first white ขาวในที่นี้ก็คือคนขาวก็คือพวกฝรั่ง First white came to the United States.They thought they were in India. That's why they call the native people Indians. Native people ก็คือคนพื้นเมืองพวกเขาเรียกคนพื้นเมืองว่าอินเดียนแดงก็คือคนขาวอะไรสักอย่างที่เป็นคนขาวเนี่ยมาที่อเมริกาครั้งแรกแล้วคิดว่าที่นี่เป็นอินเดียก็คือคริสโตเฟอร์โคลัมบัสนั่งเรือมาอเมริกาตอนแรกตั้งใจจะไปอินเดียแต่ว่าโผล่ที่อเมริกาเลยนี่เลยคิดว่าที่นี่เป็นอินเดียเขาเลยเรียกคนพื้นเมืองที่นั่นว่าอินเดียนแดง3 The train this train goes to London it Oxford on the way this train รถไฟไปที่ไหนit Oxford on the way ก็คือระหว่างทางมันอะไร Oxford Number 4 I couldn't cut my steak because my knife wasn't enough แปลว่าพอฉันไม่สามารถคัตคือตัดหั่น my steak ก็คือสเต็กเนื้อสเต็กของฉัน because my knife คือมีดของฉันเป็นยังไงถึงตัดไม่ได้ number 5 if you this pathIt will take you to the top of the hill. Path. อันนี้ก็คือเส้นทาง It will take you to the top of the hill. The top ก็คือที่ไหนจุดสูงสุดของ hillBe choose the correct phrase with the same meaning as the underlined word in each sentence. มีคำว่า flat wooden boats reach a higher level. Try to hurt became so full that water spread over the land around it. Try to catch and kill.
ข้อที่1 The guard dog looked angry. Be careful, he might attack you. Attack แปลว่าอะไรตามคำด้านบนข้อ2 Our cat like to hunt rats and eat them. Hunt เป็นคำกริยาถ้าเป็นคำนามจะกลายเป็น hunter ก็คือนักอะไร Number 300 of people died when the Yangtze River flooded last year. Yangtze River ก็คือ river แปลว่าแม่น้ำแยงซีที่ประเทศจีนมันเป็นอะไรสักอย่างทำให้มี hundred of people die number 4 is the lake has risen more than 2 meters since it started raining lake คือทะเลสาบวิ่งฉันผิดทะเลสาบมัน risen more than 2 meters since it start raining it start raining ก็คือมันตั้งแต่มันเริ่มเป็นไงครับฝนตกพอฝนตกปุ๊บน้ำในทะเลสาบก็จะเป็นยังไง number 5Some scientists say that the first people to reach Australia traveled there from Indonesia on raft. Scientists, นักวิทยาศาสตร์ say that the first people, คนกลุ่มแรกที่ reach ไปถึงที่ไหนถึง Australia travel ก็คือเดินทางไปที่นั่นโดยอาศัยอันนี้คืออะไร In other words what is the main purpose of the passage main purpose บอกไปแล้วแปลว่าจุดประสงค์หลักของ passage นี้ Number 5 to compare the Amazon River to the Nile River compare แปลว่าเปรียบเทียบแม่น้ำAmazon and to the Nile. Number 2 to describe how the Amazon River was discovered. Describe บอกไปแล้วคราวที่แล้วแปลว่าบรรยายอันนี้ก็เหมือนกันบรรยายNumber 3 to describe the Amazon River. เรียนก็เลือกมา1อันนะครับให้เปลี่ยนตัวเลขเป็นสีแดงแล้วก็เลือกข้อด้านหน้ามา B Match is heading to the correct paragraph in the passage. Paragraph ไหนที่พูดถึงสิ่งที่อยู่ประโยคที่อยู่ด้านหลัง Number 1Going fishing, be careful. Going fishing ก็คือไปตกปลาควรจะ be careful. Number 2. Mud guys explore the Amazon. Mud guys explore to the Amazon. Number 3. The biggest, but not the longest.เรียนก็หาเอาตัวเลขมาใส่ตัวเลขจากพารากราฟตัวเลขจากพาสเซจที่อยู่ด้านหน้าเนี่ยพวกนี้เนี่ยเลือกมาให้มันตรงกับ
ถ้าข้อความในพารากราฟไหนมันตรงกับข้อไหนก็เลือกมาGeneral understanding, circle T for true and F for false for each of the following statement. ให้นักเรียนเลือกข้ออ่านประโยคด้านหน้าแล้วดูว่ามันผิดหรือมันถูกอ้างอิงจากบทความด้านหน้าก่อนหน้านี้ Number one, the Amazon is the world's longest river. ถูกหรือผิดถ้าถูกเราก็วงกลมหรือถ้านักเรียนทำในคอมนักเรียนก็เปลี่ยนตัวหนังสือเป็นสีแดงแล้วมาส่งครู Number 2 The Amazon carry bark and water out of the sea carry ก็คือนำพา Number 3 The Amazon river never floodแม่น้ำอเมซอนไม่เคยท่วม Number 4 in some places the Amazon is so wide you cannot see the other side ในบางจุดของแม่น้ำมันจะกว้างมากจนเราไม่สามารถมองเห็น the other sideIn detail, write short answer to the following questions. Number one, why is the Amazon called the world's biggest river? Why ก็คือทำไมถ้ามีคำว่า why เวลาจะตอบต้องตอบขึ้นต้นด้วย because ก็ไปหาดูสิคำตอบส่วนใหญ่มันจะเรียงสมมติว่ามันมีอยู่6ข้อคำตอบมันก็จะเรียงไปอันนี้ก็จะอยู่ด้านบนข้อที่1ก็อยู่ด้านบนข้อ2จะไล่ลงมาเรื่อยๆข้อ3ข้อ4อย่างเงี้ยถ้าหาจากเนี่ยบทความทีนี้เราจะมาหาว่าทำไมมันถึงเป็นแม่น้ำที่อะไรนะที่ใหญ่ที่สุดในโลกคำตอบอยู่ไหนเนี่ยเราเห็นละตรงนี้เขาพูดถึงว่า world biggest river ทีนี้มันไม่มีอะไรอยู่ด้านหลังเลยด้านหลังมันว่างเพราะฉะนั้นเราก็ต้องมาดูด้านหน้าเหตุผลมันก็จะอยู่ด้านหน้าตรงไหนอันนี้แม่น้ำนาอินแอฟริกา is longer butThe Amazon has more water in it than any other river. เพราะฉะนั้นคำตอบก็คือตรงไหนตรงนี้เอาไปเขียนคำตอบ because the Amazonเป็นยังไง has more water in it อะไรอีกเอาให้มันจบประโยคเขียนมา Number 2 what is the name of the ocean that the Amazon river flow into flow ก็คือไหลเล่นก็เขียนคำตอบเป็นประโยคขึ้นต้นยังไงเขาถามหาว่ามหาสมุทรไหนที่แม่น้ำแมซอนไหลลงไปนักเรียนก็บอกว่า the Amazon rivers flow into number 3 how long ก็ความยาวNumber 4, how did Spanish explorer find the Amazon 500 years ago? Spanish explorer, เราก็ไปหาดู500ปีที่แล้ว Number 5, how many fish
ามหาจำนวนของ And the last one, what do piranha eat? ปลาปิรันย่ามันกินอะไร Infocus เขาให้เราเอาคำ adjective มาเติมใส่นักเรียนก็ดูว่าคำนามในแต่ละข้อเนี่ยมันพูดถึงอะไรและคำไหนที่มันเหมาะที่จะมาขยายพวกนี้มีให้นักเรียนเลือก7คำ biggest large sharp deep broad wide and longest เวลาเติมคำตอบเขียนแล้วเป็นตัวสีแดงเรียบร้อยนะครับตามนี้ส่งมาทางอีเมลวันเดิมนะครับก่อนเที่ยงคืนของครับ